জুরে মাতইন। আপনারা দেখরা আজকের সিলেট, আজকের সিলেট আমরা আপনারারে দেখাইরাম। আজকের সিলেটর অবস্থা এবং পরিস্থিতি আজকে মেঘলা মেঘলা ভাব, যেহেতু বৃষ্টির সময়, বৃষ্টির সময় অইলেও যে পরিমাণ বৃষ্টি অওয়ার কথা, ই পরিমাণ বৃষ্টি অর না। ইলা টাইমে গত বছর পানি টানি কত কয়েকবার অইগেছে, আর ইবার কিন্তু পানি উনি আর না। ইটা আপনারা দেখরা সিলেটর অবস্থা এবং পরিস্থিতি। তা কুন জাগার? কুন জাগার কাঠল ইটা? টাঙ্গাইল থাকি আনলা ইগিলা যে? বেপারী লইয়া আয় নি? ইটা দাম বেশি না কম অখন? কম নি? ইটা কত করি পিস বেচো? অউ যে বড়টা কত? বড়টা? খরচা না বুলা? সব খরচা নি? মিষ্টি আছে নি? সিলেটি কাঠল নাই নি? কেনে বা? কাঠল কেমন চলের অখন? চাহিদা আছে নি মানষর? আছে। অউ দেউক্কা কাঠল আর কাঠল, সিলেটি কাঠল নায়, ইটা অইলো টাঙ্গাইলি কাঠল। সিলেটি কাঠল মজা আছে, অউ যে বালুর কাঠল যেগুলা, অউ যে বড়লে কাঠল লেখা আছে গিয়া, ইটা মিলে না নি? এই কত টাকার কাঠল আনছো আজকে? 3000। বেচিলতা নি? কত বার অইবো আশা করা যায়? 400-500। তো যাই হোক, আপনারা দেখ, যে ফলটা খাইলে শরীলর উপকার অয় এবং অনেক ভালা লাগে। গতকালকে আমিও খাইছি ফেসিয়া, বুঝছইন নি? খুব ভালা লাগছে আমারও। তো আমরা এখন যে ভিডিও দিরাম, আমার প্রবাসী ভাই বন্ধু যারা আছইন, আজকের সিলেট, সিলেটর অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা। সিলেটর রিকাবি বাজার আছি আমরা এই মুহূর্তে। রিকাবি বাজার থাকি আপনারারে দেখাই, রিকাবি বাজার পয়েন্ট এলাকা, স্টেডিয়াম এলাকা এবং লামা বাজার, রিকাবি বাজার road. Suman Ahmad, nice, thank you. অসংখ্য ধন্যবাদ আপনারা সবরে। ছোট্ট এই ভিডিওটা কিলা লাগের আপনারা দেখিয়া কমেন্ট করবা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সব সময় চেষ্টা করি আপনারারে সিলেটর একটা দৃশ্য প্রতিদিন দিবার লাগি। আর অউ ধারাবাহিকতায় আজকের এই ভিডিওটা আমরা দিরাম। রিকাবি বাজার পয়েন্ট অইলো গি এশিয়া ব্যাংক, আপনারা দেখরা। আর এদিকে অইলো গি, অউ দেখরা নি, মেডিকেল রোড, এটা হলো মেডিকেল রোড। তো যাই হোক, আজকের এই ভিডিওটা আমরা অখানো শেষ করি নিলাম। আপনারারে দেখাইলাম, আপনারার কিলা লাগলো কমেন্ট করবা, শেয়ার করবা, চ্যানেলটা সাবস্ক্রাইব করবা। পরবর্তী ভিডিওগুলো দেখার লাগি আপনারা আমরার লগে থাকবা, ওটাও আমরা আছি। এটা হলো কি লামা বাজার, আপনারা আমরার লগে থাকবা, ওটাও আমরা আছি। এটা হলো কি লামা বাজার মদনমোহন কলেজ রোড, ওদিকে গিয়া বন্দর যাওয়া যায়, তালতলা যাওয়া যায়। বাহরাইন থাকি দেখরাম, thank you ভাই আব্দুল রশিদ। অসংখ্য, বাহরাইন থাকি দেখরাম, thank you ভাই আব্দুল রশিদ। অসংখ্য ধন্যবাদ, শেয়ার করলে খুশি অইমু। আর ইবার ফল ফ্রুটর দাম কম, আম জাম, কাঠল কলা দাম খুব কম, বৃষ্টিও কম। তো আছিল আমরার আজকে ভিডিও, ধন্যবাদ সকলরে।